అష్టమ పీఠాధిపతి శ్రీ మొహియుద్దీన్ బాద్షా వారు శ్రీ హుస్సేన్ షా గురువర్యుల జన్మదినోత్సవ సందర్భంగా కూర్చిన ఈ పంచ పద్యరత్నములలో ఈ పీఠం యొక్క పూర్వ అధిపతులు జ్ఞానశక్తిని తపశ్శక్తిని పొంది బోధకాధ్యాపకులుగా ఉండి వివిధ విజ్ఞాన విషయములు వెల్లడించారని, శాతత్వ గ్రంథము ఒక వెలుగుగా అవతరించి దైవదత్తమై పవిత్రమై ఈశ్వరవాణిని తెలుపు గ్రంథమని, శాతత్వ గ్రంథకర్త అయిన శ్రీ హుస్సేన్ షా స్వామి ఏకేశ్వరోపాసన భద్రమార్గమని బోధించి ప్రజల అజ్ఞాన తిమిరమును పారద్రోలిన మౌనివరులని తెలుపుచున్న ఈ పంచ పద్యరత్నములను విని తరించండి. తరతరంబుల నుండి తాతతండ్రులు మున్ను విజ్ఞాన విషయంబు వివిధ విధము మణులు మాణిక్యముల్ మదిని బడయునట్లు స్వర్గ పదార్థద్వయము సంగ్రహించి వివిధ దేశంబులు వెడలే సభ్యకులము వినూతి గావించిరా విశ్వమూర్తి. ఆధ్యాత్మ విద్యల కాకరంబగు మహాజ్ఞాన శక్తిని తపశక్తి బడసి ధర్మమననేమియో దిల్పి ధరణికెగసి అమృత కరులై బోధకాధ్యాపకులుగా నుండి పీఠికాపురమందు నోలగముల ప్రభువులైయుండిరా శావంశభవులు. అన్నిటికన్న గొప్ప మహిమాస్పదమైన మాహాత్మ్యముండును ఎందున్నది ఆ శాతత్వమనే ఉత్తమ గ్రంథము. దైవదత్తమై సన్నుతమై పవిత్రమై శాసనమై సచరాచరంబులోనున్న రహస్యముల్ తెలుపుతున్నది. ఈశ్వరవాణి సృష్టికి ఆ
ఇతి విజ్ఞానమతమునర్థించి ప్రేమ పాఠములు నేర్పి విజ్ఞాన ఫకిగూర్చి మానవోద్ధారకుండన మహిని వెలసి మలినములు మాపే హుసేన్ షా మౌనివరుడు ఆ ఏదో వెలుగు శాతత్వనే గుదించి అందులోన హుసేన్ షా కృతవతరించి వచ్చి నిలచే తేజంబుగా వసుదయందు తెచితిని నీకిదేయని తేటపరచే వేలు లక్షలు శిష్యులు పాలుగూడి ప్రజల జ్ఞాన తిమిరంబు పారద్రోలి వేలు లక్షలు శిష్యులు పాలుగూడి ప్రజల జ్ఞాన తిమిరంబు పారద్రోలి భద్ర మార్గము ఏకేశ్వరోపాసనంబు భద్ర మార్గము ఏకేశ్వరోపాసనంబు అనుచూచాటిరి హృదయడ్డకానుభూతి ఆ